มีเท่านั้นนะ วันนั้นก็มีแต่ขอหลวงปู่ หลวงปู่ ไปอยู่เบิ่งเหตุการณ์ความเป็นอยู่สังขารร่างกายไปก่อน เนี่ย พวกเจ้าเบิ่ง พวกเจ้าแล สิพอไปได้ บ่พอไปได้ก็อยู่กับพวกเจ้าเบิ่ง พวกเจ้ารักษา มันเฒ่าไปแก่แล้ว มันเจ็บไปแล้ว แก่แล้วไปตามใจเจ้าของบ่ได้ เนี่ย มันไปได้แล้วมันบ่ดี นั่น ผู้ดูแลอันที่ว่า โอ้ บ่สมควรปานใดก็ได้ บ่เป็นตาไปก็ไปเนาะ เพิ่นว่า นั่น มันเกิดปัญหา ตนเองไปได้ มาได้ นะ คันมีผู้ตำหนิติฉินนินทาไปอีก มันเป็นบ่ดี มันสั่นที่มันต้องทำใจ เป็นตัวการทำใจ มันว่าสิตามใจฉันชอบนี่ โดยเฉพาะ อย่างเพิ่นแต่งตั้งมาจังซี่แหล้ว เพิ่นพระธรรมดากัน เอาตามธรรม ทางโลกเพิ่นว่าเฮ็ดมาธรรม เพิ่นยกขึ้นให้แล้ว เพิ่นก็เบิ่ง เพิ่นก็แลในการไปกันมา ไปหั่นไปนี่เป็นจังใด ไปไต่ถามตรวจสอบกันอยู่บ่ขาด เอ้ย เพิ่นก็เจ้าผู้ทรงเลิก อยู่ตังในก็เบิ่งอยู่ตังในเลิกเลิก บ่เบิ่งบ่แลความผิดก็อยู่ทางผู้เพิ่นตั้งขึ้นมาพุ้นแหล้ว เพราะฉะนั้นก็ต้องเอาแบบนี้แล้ว ตัดสิทธิ์ออกไปก็ได้ อยากได้อยู่ทุกคนล่ะ ว่านั้นก็อยากได้ว่านั้นล่ะ พอไปได้ก็เบิ่งอยู่ ให้มันพร้อมเพรียงเฮียงหน้ากันซะก่อน นั่น เนี่ย มาดีอยู่ดี ไปดี ไปดีอยู่ดี อันไปบ่ดีอยู่บ่ดี มันก็มีปัญหาไปจนตัว ผู้ใดที่อยากให้มีติฉินนินทาแนวนั้นแนวนี้ ผู้นั้นไปอยู่หั่นอยู่นี่ ถืกตำหนิติฉินนินทา ไปแต่บ่นั่น บ่ไปบ่นี่ นะ นั่นเองเป็นความติฉินนินทา ก็มีอติ มีอคติอยู่ในใจ มันก็บ่งามนะ เตือนคนอื่นก็เตือนได้ เตือนเจ้าของเตือนบ่ได้เลย งามที่ใจไม่ใช่ใบหน้า จังว่าเนี่ย กันใจงามก็พร้อมเพรียงเฮียงหน้ากัน เสมอต้นเสมอปลาย เห็นความสมบูรณ์ เห็นพร้อมเพรียงเฮียงกัน ทั้งโลกทั้งธรรม ทั้งหมอ ทั้งผู้เฮาก็จะไปได้ไว ไปตามอายุสังขารเนาะ ก็เบิ่งไปจนตัว เพราะการภาวนาก็พิจารณาไปตามวันเวลา อายุสังขารหมดไป หมดไป วันเวลาหมดไป หมดไป บัดนี้เราทำอะไรอยู่ พยายามปรับปรุงอบรมจิตใจของตนเองอยู่ในกรอบของการเปลี่ยนแปลงไปแต่ละมื้อแต่ละเว็นไป การตรวจสอบใจของตนเองนี่ ก็น้อมไปทั้งกายกัน เพราะมันของอาศัยซึ่งกันและกัน โลกกับธรรมอาศัยซึ่งกันและกัน กายกับใจก็ต้องอาศัยซึ่งกันและกัน มีแต่พระอย่างเดียวกันบ่มีโยมก็บ่ได้ ถืกเขาตำหนิติเตอว่าจนได้ เนาะ คันบ่มีโยมจะอยู่หรือพระจะอยู่จังได นั่น เพื่อจะเฮ็ดให้อยู่ให้กิน เพื่อจะใช้ทำบุญทำทานจังได ตั้งแต่บวชหมด แล้วก็เขาก็ว่าติอยู่ซั่นแหละ เดี๋ยวออกไปแล้วสิเป็นไปบ่ได้ เขาก็ว่าไปได้ เหตุผลก็เป็นจังซั่นแหละ มันจึงมีปล่อยวางใจ ให้ปล่อยให้วางไป โอ้ เหตุการณ์มันเป็นจังซี่ ไปตามระเบียบกฎ ระเบียบกฎเกณฑ์ของพระพุทธเจ้า นั่นพระพุทธเจ้าว่าบ่ให้หมด ก็สิหมดได้หยังล่ะ นะ มันก็หมดตัวตามธรรมชาติของโลก มันดีกับชั่วเกิดขึ้นตั้งอยู่ดับไป ความดีคือกัน ยามเฮ็ดความดีก็มี ยามความบ่ดีก็มี ก็สลับกันอยู่ตรงนั้นแหละ